제주 동쪽 성산일 출봉 근처에 자리한 신양섭지의 수욕장은 에메랄드빛 바다와 고운 백사장이 어우러진 한적한 해변입니다. 바람이 잔잔한 날에는 바다가 유난히 맑아 얕은 수심에서도 물빛이 투명하게 빛나고 가족 단위 여행객들도 안전하게 물놀이를 즐기기 좋은 곳입니다. 해변 뒤로는 푸른 초원과 기암절벽이 펼쳐져 있어 산책만으로도 제주 자연의 매력을 온전히 느낄 수 있고 인근의 섭지코지와 함께 둘러보기에도 좋은 코스입니다. 아침에는 고요한 바다 풍경을, 오후에는 햇살에 반짝이는 물결을 감상하며 여유로운 시간을 보내보세요. 복잡한 해변 대신 조용하고 깨끗한 제주 바다를 찾는다면 신양섭지의 수욕장은 힐링 여행지로 충분한 매력을 선사합니다.